อีกาเนี่ย มันมาคุ้ยขยะ แล้วครูบาได้ไม้แล้วก็เฟี้ยง แต่ไม่ใช่โดนมันนะ แต่มันกำลังกินอาหารแบบเพลินในอาหารอยู่ ไม้นั้นเลยไปถูกถัง แล้วมันตกใจบินพึบ ไม่เกิน 1 ชั่วโมง เรื่องราวที่ให้ครูบากลับมาตกใจก็มีอีกเหมือนกัน เนี่ย ย่างไปย่างมา ต้นง่าไม้หักตึบ หัวใจหลุดหักปั๊บเลย อู้ กรรมมันเร็วขนาดนี้เนาะ ข้อยก็เลยบ่อยากให้พวกเจ้าเฮ็ดอีหยังแท้ นั่นล่ะ อันที่หัวใจหักวามหักวามหนึ่ง ไปลักษณะแบบเพื่อนกำลังนั่งสมาธิอยู่ไปแหวะจังซี้นะ ประมาณนั้นแหละ เข้าใจอยู่บ่ ก็ไปไล่สัตว์ มันกำลังสิกินอยู่จังซี้ แซ่บๆ อยู่จังซี้ ไปไล่มันตกใจจังซี้ หรือหมู่นั่งสมาธิจังซี้ ไปเว้ขี้หินใส่ข้างฝาหมู่แคะจังซี้นะ ประมาณนั้นแหละ เออ บ่เป็นหยังดอก ตกใจ มันบ่ได้ อีกส่วนหนึ่งก็มันย้านตายคือเก่านั่นแหละ มันบอกเลยครับ มันบ่ย้านตาย มันบ่ได้เป็นหยังดอก มันอยู่ซื่อๆ นั่นแหละ เออ เอา แม่ชีเขียวว่าจังได๋